FC ตัวจริงฟังทุกคลิป มักหลาย เพิ่นว่า แม่นบ่น้อ บ่แม่นตั๋วให้ดีใจบ่ทางนี้ ก็ดีใจแล้วเนาะ ได้ยินว่าเพิ่นมัก เพิ่นชอบ เพิ่นมักฟัง มื้อนี้มีเรื่องมาเว้าให้ฟังอีกคือเก่าคือเดิม เรื่องนี้ก็สิผิดพลาดประการใดก็ขออภัยนำผู้ฟัง ผู้ชมทุกท่านเนาะจ้ะ เรื่องตายายเลี้ยงหลาน ตายายเลี้ยงหลานมันก็เป็นปกตินั่นล่ะเนาะ ก็จะมองว่า พอลูกมีครอบครัว มีลูกแล้วเลี้ยงบ่ได้ เอามาถิ่มให้ เอามาถิ่มให้ ก็เลี้ยง สิเฮ็ดจั่งใดล่ะบาดนี้ มันเป็นอิหยังที่ปฏิเสธบ่ได้ มันคือจั่งกับกงกรรมกงเกวียน หมุนเวียนอยู่หั่นน่ะ เลี้ยงลูกใหญ่แล้วก็บ่แล้ว มาเลี้ยงลูกให้เขาอีก เพิ่นว่า แม่นอีหลี บาดนี้ เรื่องราวนี้ มันสิผิดธรรมชาติอยู่นิดหนึ่ง นั่นก็คือ หลานเนี่ย เป็นผู้ชาย ด้วยความฮักความแพง พ่อใหญ่แม่ใหญ่เลี้ยงเพิ่นก็ฮักแล้วว่า ฮักคือแก้วตาดวงใจ บาดนี้ หลานเนาะ พอใหญ่ขึ้นมานี่ เพิ่นก็บ่เป็นอย่างที่คิด แม่ใหญ่ว่าให้เรียนก็บ่เรียน ถ้าบ่เรียนก็ไปทำงานเด้อ ใหญ่แล้ว สิได้แบ่งเบาภาระ แบบว่าสิได้เบาภาระทางบ้านลง บ่เฮ็ด บ่เอา บ่สนใจหยัง บาดนี้บ่สนใจหยังแล้ว บาดนี้ ด้วยอายุของตาเนี่ย ลาวสิอายุหลายกว่าเมียหลายปีแฮง บาดนี้สู้งานเนาะ สู้งานหาเลี้ยงหลานเนี่ย ลาวก็มีโรคประจำตัว มีโรคประจำตัวแล้วลาวก็บ่ไหว สู้บ่ไหว ก็จากไป ถิ่มครอบครัวไว้ ถิ่มไว้แต่ตา ถิ่มไว้แต่ยายกับหลาน บาดนี้อยู่นำกัน คือว่าลาวก็อายุบ่ทันหลายดอก ผู้เป็นยายนี่ แต่ว่าลาวก็คือผู้หญิงเนาะ ก็เฮ็ดหยังมากมายบ่ได้ เฮ็ดหยังมากมายบ่ได้ ก็มีที่ดินเล็กๆ น้อยๆ พอตาบ่อยู่แล้ว ลาวก็ว่า โอ้ย บ่มีแฮงสิเฮ็ด บ่มีแฮงสิเฮ็ด บ่มีแฮงสิไปขุดไปก่นแล้ว ลาวก็แบ่งขายเอามาเพื่อใช้จ่ายในชีวิตของลาวนั่นล่ะ เพราะว่าลูกที่จากไปเนี่ย ลูกที่ถิ่ม ที่เอาลูกมาให้เลี้ยงเนี่ย ลูกเจ้าของเนี่ย บ่แยแสเด้ บ่ได้ว่าไปทำงานแล้วส่งเงินมาให้ใช้ รับผิดชอบ มีส่วนรับผิดชอบดูแลในโตลูกของเจ้าของเนี่ย บ่เคยเลย บ่มีส่วนเด้ สิเป็นภาระของตากับยาย ในเมื่อตาบ่อยู่แล้วก็สิเป็นภาระของยาย บาดนี้ คือแบบว่ากรรมของเวร หลานนั่นก็ติดหมู่วัยรุ่น จักแม่นว่าสิว่าสายแดงสายเขียว จักว่าสายหยัง เอาเบิดซุอย่าง จะแม่นกรรมแม่นเวรหยังลาวว่า บาดนี้แต่ก่อนหน้านี้เพิ่นก็สิย้านพ่อใหญ่เนาะ เพิ่นสิย้านผู้ชาย แบบว่าหัวหน้าครอบครัว เว้าแหน่เพิ่นก็เชื่อฟังแหน่น่ะนะ คันเว้าเพิ่นก็เชื่อฟัง บาดนี้ หมายถึงว่าบ่ทั้งหมด แต่ว่าก็ยังดี พอบ่อยู่แล้ว บาด พอพ่อใหญ่นี่บ่อยู่แล้ว เพิ่นก็บ่สนใจแล้ว บ่ฟังไผ เอาแล้วบาดนี้ตะบี้ตะบัน ตะบี้ตะบัน เฮ็ดแต่สิ่งที่มันบ่ดีบ่งาม ถึงเวลาแบมือขอเงิน สิให้บ่ให้ มีบ่มีก็ต้องให้ สิเอาเท่านี้ก็ต้องได้ นี่คือเป็นสาเหตุที่ลาวน่ะ ที่ลาวแบบ ลาวทยอยแบ่งขายดิน ลาวว่าเก็บไว้หยัง ลูกเจ้าของก็บ่มาเบิ่ง ไปทำงานจักเท่าใดปีก็บ่เคยส่งเงินมาให้ใช้ แถมมันยังเอาลูกมาให้เลี้ยงอีก เอาภาระมาให้อีก แบ่งขาย บ่มีกินก็แบ่งขาย พอได้ซื้อกิน พอได้ใช้จ่าย ลาวว่า บ่ให้ไผ ลาวว่าแบบนี้ ผัวก็บ่อยู่แล้ว ขายก็คือขายมากินกับหลานนั่นล่ะไป กับคนที่ลาวเลี้ยงนี่แหละ ทีนี้เด้ ก็ขายไปเนาะ บาดนี้หลานนี่ก็ขอเงิน ขอบ่ได้ก็อาละวาด คลั่ง คลุ้มคลั่ง บางครั้งบางทีนี่ก็ไปเฮ็ดสิ่งที่บ่ดีเด้บาดนี้ ไปเฮ็ดสิ่งที่บ่ดี ไปลวนลาม ไปยุ่งเกี่ยวกับลูกเขาจั่งซี้นะ เขาก็เอาเรื่อง เป็นเรื่องเป็นราว เสียเงินหลายเทื่อแรง บาดนี้ลาวว่า โอ้ย ชีวิตนี้มันก็บ่คือสวิตช์ไฟเนาะ คือแบบว่าบ่อยากอยู่แล้วปิดปึ๊บนะ มันเป็นไปบ่ได้เด้บาดนี้ ลาวก็หนักใจ หนักใจ บาดนี้เว้าหลายฮ้ายหลาย มันก็ตาขวางใส่ ลาวว่า ยายว่าเว้าหลายฮ้ายหลาย เพิ่นก็ตาขวางใส่ผู้เป็นหลาน พอมันหนักๆ เด้บาดนี้ หนักๆ คือแบบว่ามันเป็นไปเข้าสังคมไสบ่ได้แล้ว หมู่พวกก็กระแตดกระจายกันไป กระแจดกระจายกันไป ถูกข้อหาบ้าง นู่นนี่นั่นบ้าง แยกย้ายกันไป บาดนี้มันก็เลยแบบว่าตัวไผตัวมัน มันบ่ได้รวมกลุ่ม บ่ได้จับกลุ่มกัน มันก็เลยกลายเป็นหมกมุ่นอยู่บ้าน เว้าแหน่ก็ตาขวางใส่ ลาวว่า ตาขวางใส่ บางครั้งบางทีนี่ก็ย้านมันทำร้ายร่างกาย ลาวว่า บาดนี้สิ่งที่มันบ่คาดคิดคือแบบว่ามันเป็นปมในใจ เป็นสิ่งที่ลาวแบบว่า ลาวรับบ่ได้เนาะ ลาวรับบ่ได้ ลาวว่าลาวสุดที่จะทน ลาวว่า มื้อนั้น สังเกตว่าหลานนี่ผิดปกติมาหลายมื้อแล้ว มันสิเก็บเงียบอยู่ในห้อง เว้าหยังนี่ก็บ่ตอบ แล้วก็จะจ้องตาขวางแบบตาค้างอะ สิว่าจ้องตาขวางแบบบ่ยอมก็แม่น เพราะว่าคือลักษณะมันตาค้าง มันแนมเบิ่งแบบอาฆาตมาดร้าย ยายว่า บาดนี้คนก็เตือนลาวเนาะว่า อุ๊ย ยาย คันสิปานนั้นเอาไปรักษาติล่ะ ให้เขามาเอาไป บาดนี้มันสิอันตรายต่อเจ้าเด้ ถ้าเกิดมันบ้าคลั่งขึ้นมา มันเฮ็ดคือจั่งในข่าวข่มขืนบ้างนู่นนี่ มันอันตรายแรงเด้ อันนี้คือบ่ปลอดภัย บาดนี้ลาวก็ว่า โอ้ย สงสาร ฮักเด้ เฮ็ดบ่ได้ดอก เป็นจั่งใดก็สิพยายามระวังตัวเอา สิบ่เข้าใกล้เพิ่น เพิ่นสิอยู่ในห้องเพิ่น เพิ่นสิเฮ็ดหยัง เพิ่นสิเฮ็ดจั่งใดก็เรื่องของเพิ่น ปล่อยเพิ่นไปจั่งซี้นะ คือลาวก็สู้สุดๆ อะ ยายนี่สู้สุดๆ แบบว่าชีวิตอะ เต็มที่แล้ว บาดทีนี้ตกกลางคืนเนาะ ตกกลางคืนยายเนี่ยก็ ด้วยที่ว่าอายุลาวหลาย แล้วก็ลาวก็เฮ็ดงาน แบบว่าเฮ็ดแบบในฮั้วในสวน แบบผักที่ลาวปลูกไว้จั่งซี้นะ ลาวก็มีปลูกผักกินบ้าง เหลือแบ่งขาย เฮ็ดประสาที่ว่ากำลังเฮ็ดได้จั่งซี้นะ กำลังเจ้าของทำได้ ทำไหว ลาวก็เมื่อย พอตกกลางคืนมาลาวก็เมื่อย แบบว่าต้องการพักผ่อน หลานนี่ก็เข้ามาหา หลานก็เข้ามาหา ลาวบ่ฮู้เรื่องแล้ว ลาวหลับอยู่เนาะ ลาวว่า ยายบ่ฮู้เรื่อง ยายหลับอยู่ บาดนี้ก็รู้สึกว่าคือจั่งมีหยังมาไต่ บางความรู้สึกคือมีมือคนมาสัมผัสร่างกาย ลาวว่า บาดนี้ก็ด้วยความที่แบบว่ามันแบบงงงวยในความแบบคนที่พักผ่อนน่ะ แบบว่าคนที่พักผ่อนแบบง่วงจั่งซี้นะ ลาวก็บ่ได้ลุกปุ๊บปั๊บขึ้นมา ลาวก็เผลอหลับไป ผล็อยหลับไปจั่งซี้นะ ลาวก็หลับต่อจั่งซี้นะ แบบบาดนี้เพิ่นก็ลูบไล้เนาะ ลูบไล้ร่างกาย ลาวก็จนเข้ามาเอาหน้านี่แนบ แนบตรงแก้ม ตรงซอกคอจั่งซี้นะ ลาวก็ตื่น ยายนั่นตื่นขึ้นมา ลาวว่า ลาวก็ตกใจฮ้องเสียงดัง แต่ว่ามันก็อยู่ในบ้านเจ้าของเนาะ ฮ้องเสียงดังขึ้น ด้วยความตกใจเด้ ตกใจว่าเป็นหยังคือเฮ็ดจั่งซี้ ลาวก็จำได้โดยที่ว่ากลิ่นโตหนึ่ง แล้วก็คือแบบคนอยู่นำกัน ลาวเลี้ยงมาแต่น้อยแม่นบ่ ลาวก็จำได้ทันทีว่ามันก็คือหลาน บาดนี้คำเว้าของคนอื่นที่เว้าใส่หูลาวว่ามันเป็นแบบนี้เด้อ ระวังเด้อ นู่นนี่นั่น มันก็แบบว่าขึ้นมาในหัว ผุดขึ้นมาในหัวว่ามันเป็นจริงแล้ว คือแบบว่าชีวิตบ่ปลอดภัยแล้วจั่งซี้นะ รู้สึกบ่ปลอดภัย ลาวก็ตะโกนให้คนช่วย ตะโกนให้คนมาซ่อย แต่ว่าเฮือนลาวมันอยู่ไกลคนเด้บาดนี้ ลาวว่าบ้านยายนี่อยู่ไกลคน บ้านยายอยู่ไกลคน บาดนี้เอิ้นหาคนซ่อยบ่ได้บาดนี้ บ่มีไผได้ยิน มันเป็นกลางคืนกลางดึก ก็พยายามเรียกสติมันขึ้นมา ลาวว่า เรียกสติหลานเนี่ยขึ้นมา เรียกบอกเพิ่นว่า นี่ยายเด้ เป็นบ้าซั้นบ่ ลาวก็ว่า เป็นบ้าซั้นบ่ คือเฮ็ดแบบนี้ คือทำตัวแบบนี้ ท ทั้งทุบทั้งตี ให้เพิ่นแบบว่าหยุด ให้เพิ่นหยุด ให้เพิ่นได้สติกลับคืนมา เพราะว่าลาวว่า 2-3 วันนี่เพิ่นตา เพิ่นนั่งแล้วแบบตาค้างเลย ทำหยังก็บ่เว้าบ่ปาก ลักษณะคือจั่งกับว่าเพิ่นใส่ใจเวลาคนเว้า แต่แบบบ่แม่น เพิ่นค้างนะ บาดนี้จำเป็นจำไปเนาะ หลานนี่ก็บ่หยุด บ่หยุดด้วยความที่ว่าเขาเป็นผู้ชาย เขาใหญ่เนาะ เขาโตเป็นหนุ่มเต็มที่แล้วแม่นบ่ กำลังของผู้ชายกับผู้หญิงเนาะ มันแตกต่างกันอยู่แล้ว ลาวก็เลยแบบว่า ลาวสู้บ่ไหว ด้วยกำลังของลาว ลาวสู้บ่ไหว ลาวก็เลยแบบพลาดท่า ครั้งเนี้ยพลาดท่า เป็นครั้งที่แบบว่าเสียใจ เสียใจขนาด บาดนี้ หลังที่หลานแยกตัวออกมาจากห้องลาวนี่ จากที่ลาวนอน เพิ่นก็มาอยู่ในห้องของเพิ่น แบบว่าปกติของเพิ่นน่ะ นอนอยู่จั่งซั้น แล้วก็นั่งเม่อลอยจั่งซั้น บ่เว้านำไผ แล้วก็บ่ออกไปหาเพื่อน อยู่แต่บ้าน บ่ไปสนใจกับไผ บาดนี้ลาวก็ว่าด้วยความโมโหเด้ลาวว่า ด้วยความโมโห ด้วยความแบบว่าใจฮ้ายนะ มันเป็นหยังมันคือชั่วแท้ เป็นหยังมันคือเฮ็ดกับยายจั่งซี้ ลาวก็ว่าสิดัดสันดาน แบบว่าสิเอาคักๆ สิให้มันฮู้ผิดฮู้ถูกจั่งซี้นะ บาดนี้พอยามมื้อเช้าเด้บาด พอยามมื้อเช้าลาวก็มาเห็นสภาพของหลานน่ะ มันก็เป็นค้างโทโล ลาวว่ามันเป็นค้าง เป็นคือคนบ่มีสติสตังค์หยัง ลาวว่า จากคนดีๆ เลี้ยงมากับมือเนาะ คนดีๆ คนที่ปกตินี่แหละ บ่ได้เป็นแบบว่า เป็นแบบว่าสติสตังค์บ่ปกติ บ่ครบคือจั่งน้อยๆ บ่แม่นเด้ เป็นคนปกติสมบูรณ์แบบทุกอย่างนี่แหละ แต่พอใหญ่ขึ้นมาแล้วเพิ่นติดเพื่อน ก็เลยเฮ็ดให้เพิ่นเป็นแบบนี้ มาเห็นสภาพนี้เด้ บาดนี้ว่ายายมาเห็นสภาพนี้แล้ว ยายเฮ็ดบ่ได้ ยายสงสารหลาย สิไปซ้ำเติมบาปกรรมแท้ คันสิไปเฮ็ด สิไปอยู่จั่งใดล่ะบาดนี้ ลาวก็เลยตัดสินใจโดยการที่แบบว่า เอาไปรักษา เอาไปรักษาก็มีผู้นำหมู่บ้านเนาะ ขอความช่วยเหลือว่า เฮ็ดจั่งใดยายสิอยากเอาหลานไปรักษานี่ เพิ่นเป็นแบบนี้แบบนี้ ก็ให้มาเบิ่งมาหยัง มาเบิ่งซ่อยกันจั่งซี้นะ เขาก็ช่วยกัน ช่วยกันเอาเพิ่นไปรักษา บาดนี้เอาเพิ่นไปรักษา 2 เดือน ลาวว่า หลังจากที่เกิดเรื่องกับลาวขึ้นเรื่องแบบเนี้ย เรื่องหลานเข้าไปหาเนี่ย แล้วบาดนี้เพิ่นก็ดูเหมือนจะดีเด้ เพิ่นก็ดูเหมือนจะดี แต่พอเขารักษาให้ เขาก็รักษาแม่นบ่ แต่ว่าคนถ้าเกิดว่าได้สติ พูดจารู้เรื่องจั่งซี้ ปกติขึ้นมาจั่งซี้ เขาก็ให้กลับบ้านแม่นบ่ล่ะ เขาก็ให้กลับมาบ้าน ให้กลับมาบ้าน ให้กลับมาดูแลกันเอง ก็ได้ยาได้หยังมากินแม่นบ่ล่ะ มันเป็นปกติของการรักษา บาดนี้กลับมาบ้านนี่ บาดนี้กลับมาบ้านแรกๆ ก็กินยาอยู่ ก็รักษาเจ้าของตรงเวลา บาดบางครั้งบางทียายก็บ่ได้นั่งอยู่กับเพิ่นตลอดแม่นบ่ ถามว่ากินแล้วบ่ยานั่น เป็นจั่งใด กินข้าวกินยาหลังอาหารอิหยังก็ว่าไป ก็ว่ากินแล้ว แต่ความเป็นจริงเพิ่นบ่กิน เพิ่นบ่กิน แล้วบาดนี้พอผ่านไป แบบคล้ายๆ ว่ากินแหน่บ่กินแหน่นั่นน่ะ ผ่านไปอาทิตย์หนึ่ง อาทิตย์กว่า เริ่มอาการอีกบาดนี้ เริ่มอาการอีก เริ่มบ่รู้เรื่อง เริ่มบ่รู้เรื่อง บาดนี้ครั้งนี้นั่งจ่มเด้ นั่งจ่มเว้าภาษาเพิ่นน่ะ เว้าไปเรื่อยๆ ยายก็ใจบ่ดีอีกบาดนี้ คือแบบว่ามันเป็นครั้งที่สองของความรู้สึกแย่ๆ ของลาว ลาวว่า หลานนั่นก็มีความคิดวิปริตอีก ก็เข้ามาหาลาวอีก ครั้งที่สอง คือลาวก็ว่าลาวก็ดีใจเนาะ ทีแรกก็เว้ากันรู้เรื่อง เพิ่นก็ได้สติ เพิ่นก็เป็นผู้เป็นคนมาจั่งซี้นะ บาดนี้ก็คือว่าเพิ่นใหญ่แล้วแม่นบ่ ก็บ่ได้นั่งว่าสิป้อนเข้าปากทุกครั้งเดะล่ะ แม่นบ่ ตามตรงเวลาแม่นบ่ล่ะ การรักษาตัวเพิ่นกินยาจั่งซี้ บาดเทื่อนี้เพิ่นบ่กิน เข้ามาหายาย ก็เป็นช่วงกลางดึกคือเก่า แล้วบาดนี้ฝนตกเด้มื้อนั้น ในมื้อครั้งที่สองนี่ฝนตก ฝนตกแล้วคือแบบว่าเพิ่นก็เข้ามา เข้ามาลาวก็บ่ทันได้หลับแฮง ลาวบ่ทันได้หลับลึก เข้ามาก็ลูบก็คลำนั่นล่ะ ตามประสาผู้ชายผู้หญิงเข้าหากันนั่นแหละ เพิ่นก็ลูบก็คลำขึ้นมา ลาวก็ตื่น ตื่นบาดนี้ลาวก็ฮ้องเนาะ ลาวก็ฮ้องเสียงดัง "บ่เป็นบ้าอีกแล้วบ่" ลาวว่า "เป็นบ้าอีกแล้วบ่ คือจั่งดีขึ้นแล้ว มันเป็นแนวใด" ลาวว่า บาดนี้ คือด้วยความว่าครั้งแรก ลาวว่าครั้งแรกของยายเนาะ ยายก็ตื่นโต ตื่นโตแล้วลาวก็เลยป้องกัน ลาวก็เอาสากกะเบือนั่นนะ เอาสากไปไว้ข้างๆ ลาวก็คว้าสากได้ ก็เลยฟาดไปทีหนึ่ง ฟาดไปทีหนึ่งก็ถืกไสบ่ฮู้ เพราะมันมืดๆ เด้ มันก็มืดๆ เนาะ บาดนี้หลานน่ะก็เสียหลัก ตกแคร่ เพราะว่าลาวนอนอยู่บนแคร่ บาดนี้ยายก็รวบรวมความกล้า รวบรวมสติได้ ลาวก็วิ่งออกจากบ้าน ลาวก็แล่นไปหาคนซ่อย ลาวว่า แล่นไปหาคนซ่อย เฮ็ดจั่งใดล่ะบาดนี้ หนีจากตรงนั้นน่ะนะ ลาวว่า โอ๊ย บ่ได้แล้ว สิมาเกิดเรื่องซ้ำเติมอีกบ่ได้ ลาวว่า บาดนี้แล่นไปเนาะ คนก็ เพิ่นบ่ตามเด้ เพิ่นก็รู้จักย้านอยู่ ก็บ่ตามไป คนก็ตกใจเนาะ เป็นหยังล่ะยาย เป็นเรื่องเป็นราวหยังกลางค่ำกลางคืน เจ้าคือมาจั่งซี้ ลาวก็เล่าให้ฟังว่าเป็นแบบนี้เรื่องราวมัน ลาวว่าบ่อายแล้ว บ่อายแล้ว บ่ว่าไผสิเว้าอิหยังก็ซ่าง ลาวว่า มันทนบ่ไหว ลาวว่า บาดนี้เนาะ บาดนี้ คือ ด้วยความที่ว่า เพิ่นรักษาโตมาระยะที่แบบว่าหลายเดือนพอสมควรแม่นบ่ เพิ่นก็พอสิมีสติสตังค์แหน่ แล้วบาดนี้พอเกิดเหตุการณ์แบบนี้ ก็สิคิดได้นะว่า ก็สิคิดได้ว่าเจ้าของเนี่ยเฮ็ดผิดเด้ เจ้าของเฮ็ดผิด เจ้าของมีความผิด แล้วก็สิย้านความผิดนำ สิย้านว่ายายนี่เอาเรื่อง เอาเรื่องแล้วก็สิ แบบว่าสิคิดไปไกลนี่แหม เพิ่นเนี่ยก็จักแม่นลักออกจากบ้านแต่ตอนใด เพราะว่ายายลาวย้าน ลาวก็บ่กลับมา ลาวก็ไปขออยู่เฮือนบ้านคนอื่น ลาวว่า ยายไปขออยู่บ้านคนอื่น ลาวว่า บาดนี้พอไปอยู่บ้านคนอื่นเนาะ ยามเช้าลาวจั่งสิกลับ บัดนี้มาก็เพื่อนบ้าน คนในหมู่บ้านนี่ก็มานำ มานำโดยการที่ว่ามาเบิ่งว่าหลานลาวเนี่ยมันท่าทีมันเป็นจั่งใดจั่งซี้นะ ย้านว่ามันอาละวาดแล้วสิทำร้ายร่างกายลาว มันสิเอาซ่อยกันบ่ทันจั่งซี้ บาดนี้มาบ่เห็นไผ พอเข้าไปในบ้าน ส่องเบิดทุกซอกทุกมุม บ่เห็นหลาน เพิ่นลักหนี ลักหนี บ่ได้เอาเสื้อผ้า บ่ได้เอากระเป๋าไปเด้ เสื้อผ้าแค่ติดโตไป ชุดที่ใส่น่ะ ออกจากบ้าน บาดนี้ออกจากบ้านก็เป็นเวรเป็นกรรมอีกเด้ บาดนี้ลาวว่ายาย โอ้ย ยายก็เป็นเวรเป็นกรรม เป็นห่วงเพิ่นเด้บาดนี้ ย้านว่าเพิ่นนี่ไปเฮ็ดบ่ดีกับคนอื่น ย้านว่าเขาทำร้ายร่างกายเพิ่น ย้านเพิ่นแบบไปลักขโมย แบบว่าหิวแม่นบ่ล่ะ ย้านเพิ่นคิด แบบว่า คือแบบหาทางออกบ่ได้นั่นนะ เพราะว่าเพิ่นบ่ปกติเนาะ เลยบาดลาวก็ห่วง บาดจักสิเฮ็ดจั่งใดนำหา ให้ชาวบ้านประกาศซ่อยกัน ผู้นำหมู่บ้านลาวว่าประกาศนำหาเพิ่นซ่อยกัน ไปพ้ออยู่ไสให้แจ้งแหน่ สิไปเอากลับมา บาดนี้ก็คือแบบว่านั่นล่ะ ก็ย้านอยู่ในเรื่องที่มันเกิดขึ้น แต่ว่าลาวว่า พอมาว่าหลานเสียไปอีก หายจากบ้าน ก็อยู่บ่ได้ นำหา แต่ว่าบ่ฮู้ว่าเวรกรรมมันหมดต่อกันบ่ อันนี้ก็บ่ฮู้เด้ ลาวว่าหลังจากที่เขาออกจากบ้านนั้น ลาวว่าบ่เห็นกันอีกเลย นับเป็น 20 ปี บ่ฮู้ข่าว ยายว่าบ่ฮู้ข่าว บ่เห็นหลาน เขาหายไปเลย ก็บ่ฮู้ว่ายังมีชีวิตบ่ ก็บ่ฮู้ว่าไปอยู่ไส ณ ตอนนี้ ลาวว่าเล่าถึงชีวิต ประสบการณ์ที่ลาวไปเจอมาให้ฟัง ลาวว่า ภูก็เลยเอามาเล่าให้ฟังเด้พี่น้อง เพราะหยังบ่ เพื่อจะได้เป็นอุทาหรณ์เนาะ ครอบครัวไผที่มีลูกมีหลานเป็นแบบนี้อยู่ มีปัญหาทางจิต หรือว่ามีปัญหาในแบบว่าสุขภาพเพิ่น เบิ่งแยงกันให้ดี ระมัดระวังเจ้าของ จั่งใดจั่งใดก็ต้องฟ้าวรักษา อย่าปล่อยไว้นาน นั่นล่ะ คือถ้าเป็นแบบนี้แล้ว หนึ่ง เป็นภัยต่อเจ้าของ แล้วมันก็เป็นภัยต่อสังคม เอาคิดเบิ่งว่า ถ้าเกิดว่าเพิ่นออกจากบ้านไปคือจั่งกับหลานลาวเนี่ย แล้วถ้าเกิดไปเฮ็ดบ่ดี ก็เกิดว่าไปพ้อลูกเต้าคนอื่น เด็กน้อย แม่นบ่ วัยรุ่น แล้วเพิ่นเกิดคิดบ่ดีขึ้นมาเป็นจั่งใดบาด มันเป็นภัยสังคม แล้วก็เป็นภัยต่อครอบครัว มันบ่มีแนวดีจักอย่างเด้พี่น้องเอ้ย ลูกๆ หลานๆ เบิ่งเอา ข้อยมาเว้าเพื่อเป็นอุทาหรณ์เด้อ แล้วก็ข้อคิด อยากให้หลายๆ คนฟังแล้วจะได้ จั่งใดอะ ตื่นโตเนาะ จะได้ตื่นโตเบิ่งแยงกันดีๆ ลูกๆ หลานๆ เฮานั่นนะ มันจะได้บ่ต้องเกิดเรื่องราวแบบนี้ขึ้น บ่แม่นว่าแค่ข้อยเอามาเล่าเด้พี่น้อง เรื่องแบบเนี้ย ในข่าวนี่ อุ้ย มากมายก่ายกอง มีซุมื้อ บางครั้งบางทีนี่ยอม คนในครอบครัวถูกกระทำแล้วยอม อยู่เป็น แบบว่าอยู่มาเป็น 10 ปีก็มี เพื่อหยัง เพราะว่ามันแก้ปัญหาบ่ตก ถ้าเกิดว่าเป็นลักษณะนี้แล้ว เอาไปรักษา ถ้าบ่กินยาปกติ ถ้าบ่รักษา ถ้าเขาบ่เต็มใจที่จะรักษาเจ้าของ มันก็บ่ประสบความสำเร็จ เขาจะกลับมาเป็นเหมือนเดิม แล้วบาดนี้เฮ็ดจั่งใดมันก็แก้ปัญหาบ่ได้ ก็เลยต้องยอมอยู่ เป็นเคราะห์ เป็นคาวซวยของคนที่อยู่ใกล้ชิด แล้วบาดนี้ถ้าเกิดพลาดพลั้งไปเจอคนนำท่งนำท่านำทาง ชาวบ้าน เป็นคาวซวยของคนอื่น พู้นแหล้วพี่น้อง มันบ่แม่นว่าเรื่องเล่นๆ เด้ นั่นล่ะ แต่ว่าเนาะ เฮาก็บ่ไปแก้ปัญหาให้เขาบ่ได้ดอกว่า เอามาเว้าสู่กันฟังซั้นเดะพี่น้อง ผู้ใดที่ไปพบไปเจอผู้ใดที่ว่านั่นก็ระมัดระวังตัว ผู้ใดที่ว่ามีลูกมีหลานก็เบิ่งแยงกันดีๆ อย่าปล่อยปละละเลยเด้อ สงสารคนอื่นแล้วก็สงสารเจ้าของนำ บ่มีไผอยากจะไปเผชิญหรือว่าไปเจอเรื่องราวแบบนี้หรอก แต่ว่าถ้ามันเจอแล้วก็เป็นหูเป็นตาซ่อยกัน นั่นนะ ถ้าไปเกิดเรื่องบ่ดีกับไผก็มันก็สิแบบว่า มันก็สิแบบ น่าเห็นใจกันน่ะนะ เขาก็สิมองว่าเป็นหยังเจ้าคือบ่เบิ่งคนของเจ้า เจ้าคือบ่ปล่อยออกมา เจ้าคือบ่ดูแล เจ้าคือบ่เอาไปรักษา นั่นเด้พี่น้อง โอ้ เรื่องนี้เนาะ เว้าแล้ว ข้อยฟังลาว ผู้เพิ่นเล่า ก่อนข้อยสิเอามาเล่าให้เอฟซีฟังนี่ก็ โอ้ย ฟังแล้วก็หดหู่ใจพี่น้องจ๋า หดหู่ใจอีหลี นั่นล่ะ อันนี้ก็คือเอามาเว้าให้ฟังซื่อๆ เด้อพี่น้องเด้อ เป็นเรื่องเป็นราว ให้เอฟซีได้ฟังกันนะคะ เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเว้าให้ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ